ओ मेरे दिल के चैन, चैन आए मेरे दिल को दुआ कीजिए। ओ मेरे दिल के चैन, चैन आए मेरे दिल को दुआ कीजिए। अपना ही साया देख के तुम जाने जहां शर्मा गए। अभी तो ये पहली मंजिल है, तुम तो अब ঝোলটা ফুটে গেছে। এবার যে বড়াগুলো করে রেখেছিলাম, এবার এইগুলো দিয়ে দেবো ঝোলের মধ্যে। এবার এটা 10 মিনিট ফুটতে দেব। তরকারিটা হয়ে গেছে। এরকম তরকারি বানাবেন, খুব ভালো লাগবে গরম গরম। নামানোর আগে একটু ঘি দিয়ে দিচ্ছি। রেডি আমাদের তরকারি।